제18회 딤프 올해 스타상 발표하겠습니다. 수상자는 김준수, 마이클 리, 신영숙, 네, 세 분 도망가시기 전에 빨리 잡도록 하겠습니다. 네, 일단 이분들이 일단 잡아야죠, 그렇죠? 네, 한 분 한 분 잠시 인터뷰 해보도록 하겠습니다. 자, 일단 김준수 배우님 축하드립니다. 네, 너무 축하드리고 오랜만에 인사드리는데 빨간 머리가 아닌 다른 색상의 머리로 인사를 드리는 것 같습니다. 좀 새로운데 10년 동안 뮤지컬 드라큘라 때문에 염색을 하셨던 거죠? 예, 그렇죠. 근데 뭐 10년 동안 계속 해왔던 건 아니고요. 네, 그때만 할 때마다 염색을 했던 겁니다. 예. 오랜 시간 계속 염색을 하고 또 하고 하면은 힘들지 않으셨나요? 후회하고 있습니다. 그래서 예. 어떤 점이 힘드셨나요? 아무래도 이제 빨간 염색약이 아무래도 그 어떤 색깔보다도 빨리 잘 빠지다 보니까 안 빠지려고 그러니까 좀 이게 조금만 핑크 색깔이 돌면 안 될 것 같아서 뭐 일주일에 한 번씩은 계속 염색을 재차해야 되는 거죠. 네, 그 점이 좀 힘들고 머릿결이 많이 상했었죠. 예. 괜찮습니다. 지금 이제 안 하려고요. 이제는 또 뮤지컬 배우 매니지먼트도 하고 계시잖아요. 소속 배우들과 또 갈라 콘서트도 하고 계시고 김준수 씨가 계획하는 또 뮤지컬 분야에서 또 다른 도전이 있다면 뭐가 있을까요? 지금 생각하시는? 정말 너무 갑작스러운 질문이라 당황스러운데 뭐 아무래도 그래도 계속 좀 대중분들께 지금은 이제 뮤지컬이 정말 많이 확대되고 많은 사랑을 받고 있는데 아무래도 그 점에 있어서 더 할 게 있다면 하려고 계속 노력하고 싶고 계속 또 저 개인적으로도 뮤지컬 배우로서 계속 좋은 작품으로 인사드리고 싶은 마음뿐입니다. 예. 네. 오늘도 들리시죠? 오늘도 정말 많은 팬 여러분들이 와주셨는데 팬 여러분들께 인사 한 말씀 부탁드리겠습니다. 예. 네, 오늘 사실 딤프가 18번째라고 하는데 저는 이제 뮤지컬로 데뷔한 지 14년이 넘었습니다. 근데 사실 오늘 처음 이렇게 자리에 불림을 받아서 드디어 이렇게 또 상을 받게 되어서 너무나 기쁘고요. 또 덕분에 오랜만에 또 14년 전에 처음에 뮤지컬 모차르트를 시작했을 때 또 함께 했었던 지금 여기 또 계시는 우리 영숙 누나와 또 뭐 혜선 누나 그리고 서범석 형 뭐 정말 그때 당시에 뭐 지금 이 자리에 없지만 뭐 정선아 배우 그리고 또 민영기 배우 뭐 등등 다 해서 처음 뮤지컬 연습했을 때 정말 한 번 한 번 넘버를 부르는 걸 보고 나름 노래에 자신 있던 제가 충격과 공포에 휩싸였던 그때가 갑자기 떠올랐는데요. 덕분에 이렇게 또 네 명이 만나서 또 옛날이 막 떠오르니까 그 점이 너무나 또 이 딤프에게 감사드리고 싶고 뭐 뮤지컬 앞으로도 계속 좋은 작품으로 오래오래
아까도 30년 남으셨다고 아직 우리 유진상 형이 얘기해 주셨는데, 네, 저는 그렇게 따지면 저는 한 50년 남은 것 같습니다. 예. 50년 정도 더 열심히 작품에서 뵐 수 있으면 좋겠습니다. 감사합니다. 네, 감사합니다. 이번에는 신영숙 배우님 모시고 이야기 나눠보겠습니다. 마마님 반갑습니다. 네, 정말 25년 동안 휴식기 없이 계속해서 작품을 하고 계세요. 하셨던 작품만 봐도 맘마미아의 도나, 그리고 엘리자벳의 엘리자벳, 레베카의 댄버스 부인까지 굵직굵직한 배역들 많이 맡아오셨는데, 그 중에서도 본인의 성격과 가장 비슷한 캐릭터가 있다. 어떤 캐릭터가 있을까요? 네, 제가 작년에 레베카 10주년을 했는데요. 점점 제가 드레스도 계속 이렇게 블랙 드레스를 입는 거 보면 아무래도 레베카, 예, 댄버스 부인이 아닐까 싶으면 또 여러분들이 오해하실 것 같으니까요. 사실은 맘마미아의 씩씩하고 다정한 엄마 도나에 좀 가까운 것 같습니다. 네. 아, 엄마 도나라고 말씀하셨는데, 그러고 보니까 제가 하나 정보를 입수했는데요. 요리에 관심이 많으시다고. 그런데 레시피를 조금 무시하고 본인의 방식대로 요리를 하신다고 들었는데 맞나요? 네, 제가 또 먹는 걸 좋아합니다. 그래서 음식을 이렇게 자주 바쁘니까 요리를 해 먹을 수는 없는데, 근데 한번 시도를 좀 이렇게 가끔 해보는 적이 있어요. 그런데 그 과정은 굉장히 미흡하지만, 네, 하지만 제가 또 끝까지 그 맛을 찾아가는 그 집요함이 있기 때문에 결과적으로는 나쁘지 않은 결과들이 늘 있었다. 하지만 그 과정을 봤을 때는 많은 분들이 이제 유통기한 지난 또 양념이나 이런 걸 또 발견하셔가지고 조금 걱정을 많이 하기도 하셨습니다. 네. 배탈 나신 적 없으시죠? 다행히도 너무나 건강합니다. 네. 네, 그럼 주력 메뉴가 어떤 걸까요? 메뉴요? 너무나 다양하지만 요즘에 제가 좀 건강식으로 해먹는 요리는요, 라따뚜이 아세요? 네. 네, 라따뚜이 마마님과 함께 먹어보고 싶네요. 우리 오늘 마마님 보러 오신, 우리 신영숙 배우 뵈러 오신 팬분들께 한 말씀 해주시죠. 네, 잠깐 마이크 넘겨받겠습니다. 제가 오늘 모두의 정말 이 수상의 기쁨을 함께 하니까 정말 너무 기쁜 거예요. 특히나 또 어제 부산에서 디어 에바네슨을 같이 공연했던 우리 제 아들로 나온 임규영 배우가 신인상을, 또 뮤지컬 맘마미아의 제 딸로 나왔던 채태이가 또 신인상을 받으니까 너무너무 기뻐서 정말 입이 귀에 걸리는 그런 순간이었는데요. 역시나 제가 상을 받으니까 제일 기쁘네요. 네. 감사합니다. 작년 진짜 뮤지컬 레베카 10주년 그리고 맘마미아를 통해서 정말 서울과 지방 곳곳을 다니면서 공연을 했는데, 그 기쁨을 또 이렇게 이 순간 여기 또 같이 있는 우리 준수, 마이클리 오빠와 함께 할 수 있어서 너무나 행복하고, 앞으로도 열심히 하도록 하겠습니다. 여러분들 행복하게 해드릴게요. 사랑해요. 딤프 감사합니다. 네, 감사합니다. 네, 제가 우리 마이클님을 제가 뒤로 가겠습니다. 왜냐면 가뜩이나 얼굴이 큰데 더 커 보일까봐. 네, 뒤로 가겠습니다. 마이클리, congratulations. 네. 자, 우리 마이클리 씨는 아주 별명이 정말 많습니다. 마강식, 마그랭, 마저스, 마요미. 그러니까 배우 마동석 씨하고 지금 경쟁이신데, 네, 가장 마음에 드는 별명이 있다면 뭐가 있을까요? 아유, 그건 아주 어려운 질문인데요. 제일 마음이 드는 것은 아마 그냥 아빠예요. 아빠. 우리 애기들 나한테 이렇게 부르는 거 그냥 아빠로 부르면 제일 좋아요. 아빠라는 말이 요즘 좋으시군요. 네. 제가 조사를 한 바에 따르면 우리 마이클리는 전주이시라고 합니다. 살짝 조사를 해봤습니다. 쓸데없는 얘기였고요. 자, 아내 바울라 씨도 이제 같이 음악 작업을 하는 뭐 동료이자 동반자시잖아요. 바울라 씨는 마이클리를 어떻게 부르나요? 애칭이 있나요? 바홀라 씨? My wife. 네. 우리 와이프 다시 한번 물어보세요.
바홀라 씨 어떻게 불러요? 애칭이 어떻게 되는지. 혹시 마이클 리를 부르는 어떤 별명이나? 우리 와이프한테 허니로 불러줘. 어. or 아니면 허니 아니면 베이비. 어. 그 소리가 아직 좋으신가요? 아주 좋죠. 네, 너무 좋아요. 네. 자, 뮤지컬 공연을 하다 보면은 뭐 여러 도시를 여행하게 되잖아요. 네, 그러면은 대구도 와 보셨을 텐데 대구 공연 올 때마다 이게 좋다. 대구는 이게 좋다. 마이클 리가 발견한 대구의 매력이 있다면 뭐가 있을까요? 대구에 있는 매력은 관객분들은 엄청나게 열정이 있는 관객들이에요. 항상 오자마자 우리 뭐 여기서 노트람드 파리도 했고 헤드윅도 여기서 했고 옛날에 우리 바람과 함께 사질때라 여기서 했었어요. 항상 공연을 하자마자 관객분들을 너무 잘 받고 그래서 여기서 공연하는 것은 너무 좋아요. 네. 역시나 관객 여러분들이 제일 좋으시다고 해주셨습니다. 자, 마이클 리 다시 한번 수상 축하드리고요. 실례가 안 된다면 우리 글로벌 팬 여러분들께 영어로 소감을 좀 해주시면 어떨까요? 그렇게 할 수 있어요. For our global fans all around the world, first of all, thank you to the Daegu International Musical Festival for giving me this award and hosting this incredible festival for not just the actors here in Korea, but for the future actors here in Korea. It is such an honor to be here. I'm so excited to be amongst so many esteemed actors and actresses who have motivated me and inspired me for my entire life. Thank you very much. 한국말로 조금만 할 수 있을까요? 네. 오늘 모였던 사람들은 진심으로 제가 여기 있을 수 있어서 너무 영광입니다. 대한민국의 최고의 배우들이랑 우리 미래의 라이징 스타들이랑 같이 할 수 있어서 진심으로 너무 영광이에요. 제일 중요한 것은 우리 모였던 예술가들은 내 생각은 우리 예술을 만들기 위해 태어난 것 같아요. 내가 옆에 있는 배우들은 우리 선배님들, 후배님들, 무대랑 같이 쏜 배우들은 우리 연기를 위해 태어난 것 같습니다. 근데 스타 만드는 거 이거 다른 사람들의 노력을 통해 낼 수 있어요. 그래서 제일 중요한 것은 옆에 있는 사람들은 응원하는 사람들은 제일 중요한 선택인 것 같아요. 그래서 제가 스타 되는 것은 우리 소속사에게 너무 감사하고 우리 모든 컴퍼니들 뭐 이번에 그 노트람드 파리 컴퍼니 마스트 엔터테인먼트에게 너무 감사하고 근데 제 소속사 블루 스테이지 엔터테인먼트 이 사람들 덕분에 제가 스타를 될 수 있어요. 정회진 대표님이랑 우리 매니저들은 이성호, 윤한울 그리고 특별하게 송의종 매니저들에게 너무 감사드립니다. 앞으로도 여러분들에게 my fellow actors, my 형s, my 누나들 앞으로도 진심으로 열심히 하겠습니다. 감사합니다. 네, 지금까지 스타상 수상자 세 분과 이야기 나눠봤습니다. 수상자 세 분 다시 한번 진심으로 축하드립니다. 축하드립니다.